비염에 좋은 음식 탑5. 건강부터 챙기자. 비염은 코의 부종과 염증으로 인해 코 혼잡, 재채기, 코막힘 등의 증상이 나타나는 만성적인 코염증입니다. 비염을 개선시키는 데 도움이 되는 음식과 영양소를 소개합니다. 1. 양파와 마늘. 항염증 효과가 있는 알리신이라는 화합물을 함유하고 있어 비염의 증상을 개선시키는 데 도움이 됩니다. 2. 생강. 항염증과 항산화 효과가 있는 생식물로 알려져 있어 비염의 증상을 개선시키는 데 도움이 됩니다. 3. 오메가3이 풍부한 생선. 오메가3 지방산은 염증을 감소시키는 효과가 있어 비염의 증상을 개선시키는 데 도움이 됩니다. 연어, 참치, 마카렐, 고등어 등의 생선에 풍부합니다. 4. 비타민C가 풍부한 과일과 채소. 비타민C는 항염증과 항산화 효과가 있어 비염의 증상을 완화하는 데 도움이 됩니다. 오렌지, 레몬, 브로콜리, 파프리카 등에 풍부합니다. 5. 발효식품. 발효식품은 프로바이오틱스라고 불리는 유용한 미생물을 함유하고 있어 비염의 증상을 개선시키는 데 도움이 됩니다. 요거트, 캐피어, 김치, 사워크라우트 등을 추천합니다. 유용하게 보셨다면 구독, 알림 설정 부탁드려요.